안녕하세요, 여러분. 오늘 할 게임은 스피드 키보드 탈출입니다. 뭐야? 저는 지금 92 레벨이거든요. 오늘 목표 100레벨입니다. 자, 여러분들, 제가 요즘에 영상을 너무 많이 안 올렸죠. 그래서 이번 7일 동안 하루 쇼츠 하나, 그리고 그냥 동영상 하나 올릴 거예요. 그리고 이거 올리기 전에 동물병원 영상 하나 올렸거든요. 그것도 재밌게 봐주세요. 저희는 항공키가 나올 때까지 할 거예요. 달리기. 예. 지금 바라볼 게 항공키밖에 없어요. 소리 너무 좋아요. 초코로이. 나 왜 자꾸 저걸 써주지? 됐다. 된다. 트랍차. 100스텝 얻었고요. 근데 항공기 왜 이렇게 안 나왔지? 항공기가 운 좋으면 그냥 바로 앞에 나올 수도 있거든요. 자, 오늘 항공기 떴다. 볼게요. saksak히 기절해야 돼요. 차! 항공기 포기해야 될 것 같아요. 안 보여요. 아니, 나 왜 이러지? 싶을 때. 근데 오늘 새벽 4시에 프랑스랑 모로코인가? 둘이 축구한다는데 보실 건가요, 여러분은? 보실 건가요, 여러분은? 저는 무조건 볼 거예요. 요즘에 축구에 빠졌어요. 이렇게 가면 안 죽어요. 안 돼! 또 죽었어. 언젠가는 되겠죠? 예.
점프 점프. 캐스 바이비 다운. 따다따따. 왜 이렇게 안 돼? 지금 열심히 샵샵. 오케이 됐다. 안 돼, 또 죽었어. 아이, 다음 영상 뭐를 올릴까요? 댓글로 추천해주세요. 하. 안 돼! 땅에다가 오호, 이러면 되겠다. 이러면 스피드가 굉장히 빨리 모이겠죠? 노래 틀까요? 감탄데 이거? 아니 이거 왜 안 옮겨져? 이렇게 노래도 들을 수 있어요. 여기에서 되게 많이 점프 베이비. 아니 튕겨져 나가는 건 좀 오케이. 안 돼. 왜 이렇게 조용하지? 황금키? 이건 뭐지? 싹싹히 기줘야 돼요. 얘 여기 없어요. 황금키가 도대체 어디 있다는 거지? 오. 알림 받기. 오케이. 잠시만, 나 왜 죽어, 저기, 이 멍청이. 아유, 날라갔어. 뭐가, 게스카. 아니, 이런. 샤! 오, 됐다. 드디어. 안 돼.
아이템 살 수 있는 게 없어요. 저도 올라가는 거 제일 살았어. 파도를 따라잡을 뻔했어. 우와. 지금 점프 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 안녕 빰빠바바밤밤. 비가 오면 내 곰탱이 되게 귀엽다 쟤. 지금 트로피를 이 정도 얻은 거면 가다 보면 많이 레벨이 오르겠죠? 쭉! 그냥 러닝머신으로 때웁시다. 비가 오면 제가 언젠간 Q&A를 하려고 하는데 뭐를 하면 좋을지 댓글로 추천해주세요. 왜지? 잠시만, 나 왜 이렇게 늘어지지? 스킨이 뜬다고? 이거 너무 기대된다. 환생해야 되는데 100레벨 아직 안 됐어요. 신나게 달리기. 캐스 베이비다. 아니 이게 왜 죽어? 와 이걸 죽네. 점프 캐스 베이비다. 황금키 먹었어요 여러분. 저 먹었어요. 황금키 먹었어요. 점프 안돼! 이런 멍청이 바보. 지금 50분 승리가 얼마 안 남았어요. 이게 진짜 100레벨이 얼마 안 남았어요. 오케이 5레벨 남았어요. 신나게 달려보자. 방금 기억 고마워. 대체 덕분이야.
아이템 상점 책. 자, 이거 곧 있으면 한강키가 또 다시 생성될 거거든요? 아마 또 생성될 거예요. 저희는 아직 자, 여기에서 죽으면 이제 안녕할게요. 안녕.